구름이 왜 왔어? 구름이 밥 다 먹어서 온 거야? 봐봐 밥 다 먹었어요 조금 남았어 세 알 남은데 세 알 아빠 간식 줄게요 간식 줄게요 간식 줄게요 여기 있어요 아이고 자노 간식이 간식 줄게요 구름이 아빠 손 악수 하이파이브 구름이 하이파이브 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 그럼 빵야 할 거야? 삐잉 빵야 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 아이고 흙파이브 이렇게 시작해